ขอถืกๆ เอาไว้พาพ่อพาแม่ไปหาหมอนะ เวลาเจ็บไข้ได้ป่วยมันลำบาก ไปยืมแต่รถเขานะ ไปยืมแต่รถญาติพี่น้องนะ เขาก็เว้าใส่นะ บ่มีปัญญาซื้อเองบ่ มายืมแต่รถกูนี่แหละนะ ต่อหน้าก็บอกว่าให้ยืมอยู่ ลับหลังก็ทวงบุญคุณนะ เขาจะเป็นจั่งซั่นครับพี่น้อง ขนาดเป็นญาติพี่น้องกันครับพี่น้องนะ เฮ็ดจั่งใดอยากจะมีรถบัดทีนี้นะ ก็ต้องหารถที่มันค่างวดถืกๆ นะ เอาไว้พาพ่อพาแม่ ให้ดูแลพ่อแม่เวลาเจ็บป่วย พึ่งคนอื่นบ่ได้ดอกครับพี่น้องนะ ใช้ผู้อื่นหลายเขาก็จะทวงบุญคุณนะ ขึ้นแต่รถโดยสาร รถตู้ก็เบิดแพงนะ เบ็ดเสร็จแล้วไปเที่ยวหนึ่งเบิดเป็นพันนะ หารถเก๋งผ่อนถืกๆ นี่ มิลานผ่อนเริ่มต้น 3,000 ครับพี่น้อง ปี 2019 พร้อมนะ ไปพึ่งผู้อื่นมันก็ยากลำบากเนาะพี่น้องนะ แฮ่งญาติพี่น้องกันแฮ่งเว้าใส่กันดีแม่นบ่ โอ้ย อื่นบ่ปานใดดอกนะ แฮ่งญาติพี่น้องกันนี่นะ เว้าหลาย เออ เว้าหลาย ขี้ร้ายแท้มึง บ่มีปัญญาซื้อเองบ่ ยืมแต่รถกู เป็นจั่งซั่นน่ะ ทวงบุญคุณอีกครับพี่น้องนะ ต่อหน้า เอ้ย มาเอาไปรถ มาเอาไปรถ เอาไปพาพ่อพาแม่ไปหาหมอ ลับหลังก็ทวงบุญคุณกันอีก เป็นจั่งซั่นครับพี่น้องนะ นี่สำหรับขวัญใจคนจนครับนะ รถเก๋งงวดถืกๆ เงินเดือน 7,000 8,000 9,000 นะ ซื้อได้นะ ผ่อนเริ่มต้นแค่เดือนละ 3,000 นะ บางคนเขาบ่ได้ต้องการรถที่แบบว่าแพงๆ หรูหราดอก เงินเดือนเขา 11,000 12,000 เขาก็ประเมินกำลังเจ้าของว่า เอาแค่พอไหว เอาแค่ไปไหว อย่าไปบืนหลาย เพราะว่าเขามีค่าใช้จ่ายต้องดูแล ไหนจะลูกจะเต้าไปโรงหลอกโรงเรียน ไปโรงเรียนกันคนละ 20 30 40 50 ค่าแรงมื้อละ 300 สิเอาหยังกินครับพี่น้อง แม่นครับ เงินเดือน 9,000 ไข่ต้มจักบาทได้ทุกมื้อนี่ เออ ไข่ดาวจักบาทได้ทุกมื้อนี่ ปลากระป๋องจักบาทได้ทุกมื้อนี่ โอ้ย มาม่าจักบาทได้ทุกมื้อ แพง แพงครับพี่น้อง ค่าแรงก็แสนจะถูกนะ เฮ็ดจั่งใดบัดนี้พี่น้อง เจียดพาชีวิตครอบครัวเขาไปรอดได้ เขาก็ต้องหาที่มันเขาไปไหวนะ เขาอาจจะมีความฝันอยากจะได้บ้านโกโก้ รถหรูๆ แต่ว่าเขาก็ต้องอยู่กับความเป็นจริง เอาที่ไปไหว เอาที่เราไม่ลำบากใคร เอาที่เราไม่ต้องพึ่งใครด้วย ไม่ต้องพึ่งมัน ญาติพี่น้องอะนะ มัน พึ่งเจ้าของดีที่สุด เออ พึ่งเจ้าของ ไม่ต้องพึ่งมันแล้วทุกมื้อนี่ เครื่องเดิมๆ เลยนี่ หน้าเดิม เครื่องเดิมครับ อาร์คเดิม เครื่อง 1.2 นะ จัดได้ทุกอาชีพครับ พ่อแม่พี่น้องนะ เกษตรกร ค้าขาย พนักงานบริษัท รัฐวิสาหกิจ รับเหมาก่อสร้าง เฮ็ดไร่เฮ็ดนา เฮ็ดสวน แม่บ้าน รปภ. กรีดยาง ขับวิน ขับแกร็บ ขับหกล้อ ขับ 10 ล้อ ขับแมคโคร ตัดไม้ เผาถ่าน เลี้ยงงัว เลี้ยงควาย เลี้ยงหมู เลี้ยงหมา เลี้ยงเป็ด เลี้ยงไก่ ค้าขาย รถเร่ หาบเร่ แผงลอย ตลาดนัด คลองถม ประมง ทุกอาชีพ ฟรีดาวน์ รถปี 2019 มิลาน เกียร์ออโต้ ผ่อนเริ่มต้น 3,000 นะ ถืกๆ เอาไปทำมาหากินนะ เอาไปสร้างเนื้อสร้างตัวนะ วิธีการจองครับนะ แอดไลน์เอาที่หน้าติ๊กต็อก เฟซบุ๊ก หรือว่ายูทูบแชนแนลนะ กดลิงก์ไลน์แอดเข้ามา ส่งบัตรประชาชน เบอร์โทร ที่อยู่เข้ามาสามอย่างแค่นั้น เดี๋ยวอ้ายเดินเรื่องให้ นึกถึงรถยนต์มือสอง นึกถึงไอ้เสม รถซิ่ง จะขายรถซิ่ง ขายรถบ้าน บริการซื้อขายแลกเปลี่ยนเชิญครบวงจร นึกถึงอ้ายครับ เดี๋ยวอ้ายจัดให้ ช่วยทุกคัน ดันทุกเคส ส่งฟรี ฮอดหน้าบ้านครับพี่น้องนะ เอา ดูแลเจ้าของ ดูแลพ่อแม่ครับพี่น้องนะ ให้พาพ่อพาแม่ไปหาหมอ ผ่อน 3,000 บาทครับ